చుక్కలన్నీయు బ్రహ్మ చుక్కలన్నీయు బ్రహ్మ సూర్యుండు అది బ్రహ్మ చుక్కలన్నీయు బ్రహ్మ సూర్యుండు అది బ్రహ్మ చంద్రుడన్నను బ్రహ్మ జలము బ్రహ్మ చంద్రుడన్నను బ్రహ్మ జలము బ్రహ్మ స్వర్గమన్నను బ్రహ్మ వైకుంఠమది బ్రహ్మ స్వర్గమన్నది బ్రహ్మ వైకుంఠమది బ్రహ్మ తల్లి అన్నను బ్రహ్మ తండ్రి బ్రహ్మ భాగ్యమన్నను బ్రహ్మ వాలభ్యమది బ్రహ్మ జీవరాశులు బ్రహ్మ జీవి బ్రహ్మ పుట్టించుటది బ్రహ్మ పోషించుటది బ్రహ్మ పుట్టించుటది బ్రహ్మ పోషించుటది బ్రహ్మ గిట్టించుటది బ్రహ్మ గృహిణి బ్రహ్మ కర్మలన్నీయు బ్రహ్మ కర్మలన్నీయు బ్రహ్మ కాయంబు బ్రహ్మ ప్రకృతి అంతయు బ్రహ్మ ప్రాణంబు అది బ్రహ్మ ప్రకృతి అంతయు బ్రహ్మ ప్రాణంబు అది బ్రహ్మ సర్వమంతయు బ్రహ్మ ఈ సభయు బ్రహ్మ సత్యమును తెలుపునట్టి ఈ సాయి బ్రహ్మ సత్యమును తెలుపునట్టి ఈ సాయి బ్రహ్మ చుక్కలన్నీయు బ్రహ్మ సూర్యుండు అది బ్రహ్మ All stars are Brahman, sun is Brahma, moon is Brahma, water is Brahma, heaven is Brahma, the mother, the father, the wealth, the deservedness, the living creatures, the individuals, the creation, sustenance, annihilation, the householder, all our actions, the body, the nature, the life, the whole universe is Brahman. This assembly is Brahman. And Bhagavan Sai is Brahman. పుట్టినది గిట్టక తప్పదు. That which is born is bound to die. కానీ పుట్టి గిట్టేటువంటిది ఉపాధి యొక్క తత్వము. It is only the nature of the body to be born and die. పుట్టి గిట్టనటువంటి యొక్క తత్వము బ్రహ్మతత్వము. That which is beyond birth and death is divinity. అందుకోసమనే బ్రహ్మను బృహత్ స్వరూపుడు అన్నాడు. అనగా అనంతమైన సర్వత్ర ప్రాణిపాదం ఎక్కడ చూసినప్పటికీ వ్యాపించేటువంటి తత్వమే బ్రహ్మతత్వం. Therefore the nature of Brahman is this vastness, all pervasive, found everywhere. కనుక బ్రహ్మ కానటువంటిది ఈ జగత్తులో ఎక్కడ కూడా కనిపించదు. In this world you don't find anything without this జగత్ principle of అంతయు Brahma. బ్రహ్మస్వరూపమే. The whole universe is manifestation of Brahma. కానీ మన యొక్క హద్దులు మన యొక్క బుద్ధి యొక్క కుశలతలు చాలా పరిమితంలో ఉండటం చేత ఈ విశాలమైనటువంటి తత్వాన్ని గుర్తించుకోలేకపోతున్నాం. Because of our own human limitations of intellect, we are not able to understand the vastness of Brahman. దీనికి చిన్న ఉదాహరణ, A small example. ఈనాటి యొక్క పేరు ప్రతిష్టలను పురస్కరించుకొని మనం చక్కగా గుర్తించాలి. You can understand what is popular in the modern times. Today, ఈనాడు గురు పూర్ణిమ అన్నాం. Today is called Guru Purnima. ఇది సరి అయినటువంటి ఒక పదం కాదు. It is not the exact word.
ఈ గురు పౌర్ణిమ అనేటువంటిది ఎవరో కొంతమంది పండితులుగా ఉండినటువంటి వారు గురువుగా ఉంటుండి శిష్యులను వశం చేసుకోవాలనే ఉద్దేశంతో దీనికి గురు పౌర్ణిమ అని పేరు పెట్టిండొచ్చు. Some scholars who act as gurus or preceptors in order to receive certain gifts from disciples, they నిజంగా call it దీనికి Guru సరైన Purnima. పేరు ఏమిటంటే వ్యాస పూర్ణిమ అంటారు. The correct name is Vyasa Purnima. ఈ పూర్ణిమ దినమే వ్యాసుడు పుట్టినటువంటిది. Vyasa was born on this Purnima day. అనంత వేదములంతా కూడా విభజించి ఋగ్వేద, యజుర్వేద, సామవేద, అథర్వణ వేద అని 4 వేదములుగా విభజించిన దినం కూడాను ఈ పౌర్ణమి దినమే. It was on this day of full moon he classified Vedas into 4 important parts. 18 పురాణములు రాసింది కూడాను పౌర్ణమి దినమే. It was on this day of Purnami all the 18 epics కనుకనే were వ్యాస composed. పూర్ణిమ అని దీనికి ఒక పేరు. So it is called Vyasa Purnima. అయితే క్రమక్రమేణా ఈ వ్యాస పౌర్ణమి మరుగుపడుతూ గురు పౌర్ణమ అనేటువంటిది వెలువడుతూ వచ్చింది. Later this word Vyasa Purnima is forgotten and now we call it Guru Purnima. వ్యాస పౌర్ణిమ అంటే వ్యాసుడు చాలా గొప్పవాడు, విద్యావంతుడు. Vyasa is highly knowledgeable, the one of wisdom. అనంతమైనటువంటి వేదములను అల్పాయుస్సు కలిగినటువంటి మానవుడు దీని అధ్యయనం చేయలేడు. Man with short lifespan cannot go through the infinite knowledge of అన్ని Veda. వేదముల నుండి ఉండినటువంటి యొక్క రుక్కులను ప్రత్యేకం చేసి దీనికి ఒక ఋగ్వేదము అని పెట్టాడు. He separated all Rukkulu or main principles and called it Rigveda. దీనిని మంత్రస్వరూపము అన్నారు. This is called full of mantras. మననత్రాణ సమ్మిళితం ఇది మంత్రః అన్నారు. మననత్రాణం చేసేటువంటిదే మంత్రము. That which is repeated again and again is mantra. ఈ అనంతమైనటువంటి వేదముల్లో ఉండినటువంటి యొక్క యజస్సులంతా వేరు చేసి ఒక యజుర్వేదము అని దాన్ని ప్రత్యేకంగా పెట్టాడు. The Yajus part of it is separate from Veda and it is called Yajurveda. యజుస్ అనగా ఏమిటి? యజ్ఞయాగాది క్రతువులు ఆచరించడానికి ఉపయోగపడేటువంటిది. Yajus deals with the methodology with regard to the rituals, Yajna and Yaga. ఇంకా అన్ని వేదములు యందు ఉండినటువంటి సామములంతా ఒకటిగా చేర్చి All Sama part of it out of Veda దీనికి సామవేదము అని పెట్టాడు. is classified as Samaveda. ఈ సామవేదం దేనికి పనికి వస్తుంది? In what way is it used? సంగీత సాహిత్యాలకంతా పనికి వస్తుంది. Samaveda is used for music and literature. కనుకనే సామగానము అని కూడా దీనికి ఒక పేరు వచ్చింది. So it is called Samagana. ఇంకా తరువాత అన్నిటినీ చూచాడు. అధర్వణములు అనేటువంటి చిక్కినాయి. Then he could catch hold of Adharvanas. దీనికి కొంత అస్త్రశస్త్రములకు, For all weaponry and orchestra, ఆరోగ్య శాఖకు సంబంధించినటువంటి హెల్త్ కు, for all principles of health, దీనికి సంబంధించినటువంటి మంత్రములంతా వేరు చేసి all related mantras are ఇది అధర్వణ segregated. వేదము అని పెట్టాడు. And he called it Adharvana Veda. ప్రజలకు అనేక అవస్థలతో గురి అవుతున్నటువంటి పరిస్థితిలో దీన్ని వేరువేరుగా చిన్నవిగా చేసి ప్రజలకు అందించినటువంటి వాడు కనుక ఇతనికి గురువు అని పేరు వచ్చింది. As Vyasa classified this infinite knowledge of Veda into small branches so as to be understood and comprehended by mankind, Vyasa is ఒక్కొక్క called Guru. సబ్జెక్టుకు ఒక్కొక్క గురువుగా ఉంటాడు. ఒక్కొక్క సబ్జెక్టుకు ఒక్కొక్క గురువుగా ఉంటాడు. Each subject has got one guru. కాలేజీలో కూడా పోతే In college, మీరు విచారణ చేసినప్పుడు If you find ఫిజిక్స్ ఒక out. సబ్జెక్టుకు ఒక గురువు, you have one. ఫిజిక్స్ టీచర్ ఉంటారు, You find one guru to teach you కెమిస్ట్రీ physics. టీచర్ అంటారు, You call it మ్యాథమెటిక్స్ టీచర్ అంటారు, You call him లాంగ్వేజ్ mathematics టీచర్ teacher. అంటాడు, బొటాన్ You call him language teacher, బోటనీ mathematics టీచర్ teacher. అనగా ఒక్కొక్క సబ్జెక్ట్ ఒక్కొక్క టీచర్ గా ఉంటాడు. Each subject has got its own teacher. అదే విధంగానే Likewise, కొన్ని నామములకంతా కూడాను ఒక టీచర్ గా ఉంటాడు. so for each subject there is a teacher. ఈ భౌతికమైనటువంటి యొక్క ఆధ్యాత్మిక మార్గమునకు కొన్ని ఉపదేశం చేసేటువంటి వారు ఒక ఆధ్యాత్మిక గురువు. In spiritual path, the spiritual teaching is given కానీ by ఇతనికి spiritual teacher. గురువులు అని చెప్పకూడదు. You cannot call them gurus. గురువు అనగా దీని యొక్క అంతరార్థం ఏమిటి? What is the inner significance of guru? Guru. రుకారో అంధకారస్య రుకారో తన్నివారణ. అజ్ఞానం అనేటువంటి అంధకారాన్ని నివారణ గావించేటువంటి వాడే గురువు. Guru is the one who dispels the darkness of ignorance. ఇంతే కాదు, దీనికి మరొక అర్థం కూడా ఉంటుందా? There's another connotation. గుకారో అనగా గుకారో గుణాతీతః, Gu, beyond attributes. రుకారో రూపరహితః. Ru, formless. గుణాతీతుడు రూపరహితుడు ఒక్క బ్రహ్మనే. The one without attributes, the one formless is కనుకనే అతన్ని Brahma. మాత్రమే గురుహు అన్నారు. So God, Brahma is Guru. కనుకనే అవతారం ఎవ్వరికి కూడాను ఎవరికి ఏ విధమైనటువంటి ఉపదేశములు చేయలేదు.
Therefore, avatars did not teach or upadesha to ఎందుకంటే anybody. ఉపదేశం ఎందుకు? Why? Why do you మనం need? స్వదేశం నందే ఉన్నాము, ఉపదేశానికి ఎందుకు మనం పోవాలి? When you are in Swadesha, in your own land, why do you need నీవు upadesha? the బ్రహ్మయందే teaching? ఉంటున్నావు, You are there within నీవు yourself. ఆత్మయందే ఉంటున్నావు, You are in నీకు spirit. ఉపదేశం ఎందుకు ఇంకా? Then why do you need this ఈ teaching? సత్యాన్ని గుర్తించుకోలేనటువంటి వారే ఉపదేశాలు ఇస్తూ వస్తుంటారు. Those that do not know this truth, they start teaching. ఏ గురువులు ఇతరులకు ఉపదేశం చేస్తున్నారో వారికి తిరిగి ఒక గురువులు ఉంటారు. A teacher who teaches others has got his own teacher in turn. కనుక ఎట్టి గురువు లేనటువంటి వారే గురువు. Therefore, the one without any guru above him is the true కనుకనే guru. భగవంతుడే. అందువల్లే గురు బ్రహ్మ, గురు విష్ణు, గురుదేవో మహేశ్వర, గురు సాక్షాత్ పరబ్రహ్మ, తస్మై శ్రీ గురవే నమః. ఈనాటి కాలం లోపల, ఆధునిక యుగం లోపల గురువే బ్రహ్మ, గురువే విష్ణువు, గురువే శివుడు అని బోధిస్తున్నారు. In the modern times, it is taught that Guru is Brahma, that Guru is Vishnu, that Guru is Ishvara. కాదు కాదు, No. ఈ గురువులంతా బ్రహ్మ విష్ణు మహేశ్వరులు కాదు. These Gurus are not Brahma, Vishnu, Maheshwaras. కనుక ఎవరి గురువు అంటే బ్రహ్మనే గురువు, విష్ణువే గురువు, శివుడే గురువు. Therefore, Brahma is Guru, Vishnu is Guru, Maheshwara అనగా is ఎవరు? Guru. బ్రహ్మ విష్ణు మహేశ్వరులుగా త్రిగుణముల యొక్క స్వరూపాలు. They represent the three attributes. బ్రహ్మ రజోగుణము, Brahma represents the rajas, emotion. సాత్వికమైనటువంటి యొక్క దీన్నే విష్ణు స్వరూపము. The pious sattvic nature is represented by తమో గుణం Vishnu. యొక్క తత్వమే ఈశ్వరత్వము. The tamas dullness is represented by కాబట్టి Ishvara. ప్రపంచమంతా కూడా త్రిగుణాతీతమైనది కాదు, త్రిగుణతో కూడినటువంటిది. Therefore, the whole world is ప్రతి under the మానవుని influence of యందు three కూడా త్రిగుణములు attributes. ఉంటున్నాయి. They are present in every man. కనుక బ్రహ్మ విష్ణు మహేశ్వరులు ఎవ్వరూ కంటితో చూచిన వారు లేరు. No one has ever seen Brahma, Vishnu, ప్రతి Maheshwara. హృదయం నందు కూడా బ్రహ్మ విష్ణు మహేశ్వరులు త్రిగుణములతో ఉంటున్నారు. Every heart has got this trinity, Brahma, Vishnu, ఇంత Maheshwara. సులభమైన మార్గాన్ని మనం వదిలిపెట్టి We give up such an easy path. అనవసరమైన మార్గంలో మనం ప్రవేశించి We proceed along the unnecessary ఆపోహలకు path. గురి అయిపోయి అనుమానాలతో జీవితాన్ని వ్యర్థం చేసుకుంటున్నాం. We are carried away by all sorts of imaginations and spoil our time and waste మనకు our గురువు life. ఎవరు? నీకు నువ్వే గురువు. Who is your guru? You yourself is the మర్మ guru. మెరిగిన మను నిమిషంలో మనసే వారికి గురుడండి అన్నారు. When once you know the secret of life, your mind will be your teacher. అంతకంటే మనకు గురువులు వేరు. There's no other teacher beyond that, guru. ఈనాటి గురువులంతా కూడాను The gurus today, ఏదో మంత్రాలను చెప్పటము, గురు పూజలు చేయించుకోవటము, ఈ విధంగా జరుగుతూ ఉంటుండాలి. ఒకరిని విమర్శ చేయటం కాదు, ఇది ఉన్న సత్యాన్ని మీకు చెప్తున్నాను. what happens today is some teaching mantra is given to the disciple and the guru is worshipped on this sacred day. It is not any criticism, it is just routine what is happening. చెవులో మంత్రము, చేతిలో డబ్బు. Mantra is whispered into the ear and hand is stretched to collect the money. ఇది గురుత్వానికి తగినటువంటిది కాదు. It is not a sign of a guru. గురుదక్షిణ అంటే ఏమిటి? What is an offering to a guru? గురుదక్షిణగా నేనే గురువు అనేటువంటి సత్యాన్ని గుర్తించడమే గురుదక్షిణ. The true offering to a guru is to know yourself that you are a guru. కనుక నీకు మీరే గురువు. You are a guru unto నీకు yourself. నీవే బ్రహ్మ. You are Brahma. నీకు నీవే శక్తి. You are energy. సర్వము నీ యందే ఉంటుండాలి. Everything is within you. అందుకోసమని నేను అప్పుడప్పుడు చెప్తుంటాను, గాయత్రి మంత్రంలో ఓం భూర్భువస్సువః. Bhagavan tells us in Gayatri Mantra, Om Bhurbhuvassuvaha. భూర్ అనగా భూలోకము, Bhur, the earth. భువః సూర్లోకము, Bhuvas, Suvarlokam. సువః స్వర్గలోకము. Suvaha, heaven. భూర్భువస్సువః. Bhurbhuvassuvaha. ఏమేమో లోపలంతా ఉండినట్టుగా మనం భావిస్తున్నాము. We think there's so many words. దీనికి సరైన అర్థములు చెప్పి ప్రజల యొక్క అనుమానములు పూర్తి నిర్మూలం గావించేటువంటి పండితులు లేకపోవటమే దీనికి మూల కారణం. There are no scholars today who can explain the inner meaning, clarify all doubts. That is the reason for our ignorance today. భూ అనగా భూలోకము. Bhur means this earth. భూలోకం అనగా ఏమి? మెటీరియల్ లోకం. This earth, the life on earth is just of material. కనుకనే భూర్ అనగా ఏమిటి? మెటీరియలైజేషన్. So the first level Bhur is materialization. భువః Bhuvaha. అదే మనసు యొక్క తత్వం, అనగా ఒక విధమైన చలనం కలిగించేటువంటిది. That relates, that pertains to the mind. అది ఏ ప్రాణము. That is life. దీనినే వైబ్రేషన్ అన్నారు. This is called vibration. ప్రపంచము మెటీరియలైజేషన్, The world is materialization. ప్రాణము వైబ్రేషను, Life is vibration. ఇంకా సువహ
Third one, Suvaha. అది ఏ జ్ఞానము. That is దీనిని wisdom. ప్రజ్ఞానం బ్రహ్మ అన్నారు. That is called Prajnana, which is Brahman. దీనిని రేడియేషన్ అన్నారు. This is called radiation. మెటీరియలైజేషన్, వైబ్రేషన్, రేడియేషన్ మూడు మన యందే ఉంటున్నాయి. Materialization, vibration, radiation, all the three are in you. కనుక ఎక్కడో ఏ లోకంలో ఉంటున్నాయి కాదు, మన లోకమునందే ఉంటున్నాయి. They are not present in any దీనిని separate world. సారూప్య సారూప్య సామీప్య సాయుధ్యం అని చెప్తూ వచ్చారు. This is what is called the proximity, the identity, and the merger. కనుక మనం దేనిని కూడా మనం ఏమాత్రము విచారించనక్కర్లేదు. We don't need to worry for any matter. చేయవలసింది మంచి కార్యములు. We have to do good actions. అందరికి ఉపకారకమైన కార్యములు చేయాలి. We have to help ఆ everybody. సమయం నుండి కూడా నీవు ఏమేం చింతించాలి? What should you feel then? నేను ఉపకారం చేసే నేను ఒక బ్రహ్మను, I help him, I am Brahma. చేయించుకునేటువంటి వ్యక్తి ఒక బ్రహ్మను. The receiver is Brahma. అందుకోసమనే మన భారతదేశం నందు So in వీళ్ళకి Bharat, అన్నం పెట్టే సమయంలో దరిద్ర నారాయణ సేవ చేస్తున్నామంటారు. while feeding the poor people, we call it, it is service to Daridra Narayana. దరిద్ర నారాయణ. Daridra రెండు Narayana. నారాయణులు ఉన్నారు. There are two Narayanas. ఒక దరిద్ర నారాయణ, రెండో వాడు లక్ష్మీ నారాయణ. One is Daridra Narayana, the second is Lakshmi Narayana. లక్ష్మీ నారాయణ కావలసిన సేవకులంతా ఉంటారు. Lakshmi Narayana has so many servants. లక్ష్మీనారాయణ కావలసినంత శక్తులంతా ఉంటాయి. Lakshmi Narayana is affluent, rich enough. భోజనానికి ఏమీ తక్కువ ఉండదు. There is no shortage. కానీ దరిద్ర నారాయణకి ఏ శక్తులు ఉండదు. Daridra Narayana. అలాంటి వారిని మనం శక్తినిచ్చి పెంపొందింప చేయాలి. We should help Daridra Narayana. అప్పుడు దానికి హెల్ప్ చేసి నీవు లక్ష్మీనారాయణలో చేర్చుకో. By helping Daridra Narayana, you can become Lakshmi Narayana. కనుకనే వ్యాసులు కూడా దీనినే చెప్తూ వచ్చాడు. హెల్ప్ ఎవర్, హర్ట్ నెవర్. Vyasa also said the same thing. Help ever, hurt never. అనగా అందరికీ నువ్వు సహాయం చేయి. Help everybody. ఈ సహాయము నీకు నువ్వు చేసుకున్నటువంటి వాడే. It is a help unto your own self. కనుక ఏమి చేసుకున్నప్పటికీ మనకు మనం చేసుకోవటమే. Whatever we do, it is a help to our own దీనిని self. పురస్కరించుకునే వేదమునందు కూడాను సర్వజీవ నమస్కారం కేశవం ప్రతిగచ్చతే. ఎవరికి నమస్కారం చేసినా భగవంతునికి. The Veda says, whomsoever you respect and pay your obeisance. అనగా దీని It అర్థం is ఏమిటి? respect to God. What does it నమస్కారం చేయించుకున్నవాడు కూడా బ్రహ్మని. mean? Means who receives your salutations is also Brahma. ప్రేమ స్వరూపులారా, Embodiments of love. ఎంత కాలం నుండి మీ యొక్క జీవితాన్నంతా కూడాను పెడమార్గం పట్టించి అనేక అనుమానముల చేతను సందేహముల చేతను జీవితము చాలా అల్లకల్లోలంగా మారిపోతున్నది. For long you have been treading along the wrong path, full of doubts and confusion. ఏది రైట్, ఏది రాంగ్, What is right and what's wrong? కేవలం దీనికి మూల కారణం నీ వ్యక్తిగా భావిస్తున్నావు. The main reason is you consider yourself as వ్యక్తి separate కాదు, individual. సమష్టి. You are not individual, but you are collective సమష్టి కాదు, form. సృష్టి. And you are cosmic form, creation. సృష్టి కాదు, పుష్టి. That is the strength. పుష్టి కాదు, పరమేష్టి. It is not mere pushti, the strength, but కాబట్టి it is పరమేష్టి parameshti, నీవే, divinity. పుష్టి నీవే, సమష్టి నీవే, సృష్టి నీవే. Therefore, you are the divinity, you are the cosmic form, and you are this శక్తి creation. అనేటువంటి వాడు, శక్తి అనేటువంటి సృష్టిని మనం సంపాదించుకోవాలి. Therefore, we should gain the strength of energy. తరువాతనే దాని యొక్క విధమైనటువంటి సృష్టిని మనం చెయ్యాలి. And then it leads to creation. ఈ సృష్టి యొక్క శక్తియే పరమాత్మ యొక్క పరమేష్టి. The power of this creation is the divinity. కనుకనే అందరు కూడా భగవత్ స్వరూపులే. So all are forms of divine. ఎవరు తక్కువ ఎక్కువ అనేటువంటిది లేదు. There's nothing like low and మీరు high. అనుకుంటారు స్వామికి ఉన్నటువంటి శక్తి మాకు వస్తుందా అని మీరు అనుకుంటారు. You may feel, will I have that power of Swami? ఫాలో మీ, తప్పక నేను ఇస్తాను, ఆ శక్తి మీకు వస్తుంది. మీ ఎందుకును ఆ శక్తి ఉన్నది. Bhagavan tells you, follow me, I'll give you my కానీ ఆ power. శక్తిని మీరు అనుసరించడం లేదు. But you don't follow him. ఈ ఆనందం మీకు కావాలి. You want that state of bliss. నిజంగా అనుసరిస్తే ఈ ఆనందం మన వెంటనే ఉంటుండాలి. If you really follow, you'll find the bliss కానీ following you. వెంట మాత్రమే కాదు, వెంట గంట ఇంట కంట అంతలక ఉంటుండాలి ఈ యొక్క ఆనందం. You find the bliss always with you, in you, around you always. కనుక నీవే ఆనంద స్వరూపుడు. You are the embodiment of bliss. నీ ఆనందం నీలో ఉంటుంటే బయట ఆనందం కోసం నువ్వెందుకు ప్రాకులాడాలి? When that bliss is within you, why do you struggle hard to find it ఈ outside? జగత్తులో నాకు అనేందో ఆనందం చిక్కుతుందని నువ్వు భావిస్తున్నావు. You think that the bliss is present in the జగత్తులో world. ఏమాత్రము ఆనందం లేదు. There is no bliss in the world. అంతా నీ యందే ఉంటుండాలి. It is within you immanent. రిఫ్లెక్షన్ ఆఫ్ ది ఇన్నర్ బీయింగ్. Everything is a reflection of the inner being. కనుక బ్రహ్మతత్వం అనేటువంటిది అంతా నీ స్వరూపమే. So you are the embodiment of Brahman. నీవే బ్రహ్మగా నీవు భావించు. Consider yourself as Brahman. బ్రహ్మక్రమేణా నీవు ఎల్లప్పుడు కూడా నేను బ్రహ్మ, నేను బ్రహ్మ, నేను బ్రహ్మ అనేటువంటి దీంతో నీవు విశ్వసించు. Slowly, gradually you repeat and feel that you are Brahman.
నీవే బ్రహ్మగా మారిపోతావు. Then you transform yourself into Brahma. చూడండి, ఇప్పుడు కెమెరా ఉంటుండాలి. Here is camera. ఆ కెమెరా ఒకవైపు నా వైపు తిప్పి స్విచ్ వేస్తే నా పిక్చర్ అందులో పోయి పడిపోతుండాలి. If you turn this camera lens towards Swami and put on the switch, you will find అదే his రీతిగా నీ picture. మైండ్ అనేటువంటిది, Mind. ఈ మైండ్ అనేటువంటి దానికి ఏకాగ్రత అనేటువంటి యొక్క లెన్స్ ఉంటుండాలి. This mind has got this lens of concentration. దానిని బ్రహ్మ వైపుని తిప్పు, Turn it towards Brahma బుద్ధి అనే స్విచ్ వేయి, and put on the switch of ఆ intellect. యొక్క బ్రహ్మ వచ్చి నీలో పిక్చర్ అయిపోతుంది. And you will have the picture of Brahma immediately.